আমরা পুরা মঞ্জিলো আই গেছি, মানে আর আগেদি যাওয়া যাইতো না, কারণ রোড ব্লক পুরা, মানে জলে পুরা ভরপুর পুরা রাস্তা। আমরারে বাইরা জাগা থাকি মানষে পয়সা পাঠাই দিছইন কিছু আমরার অ্যাকাউন্টো লাগাইয়া। আপনাইনতরে আনিয়া ওটা খাদ্য সামগ্রী দেওয়ার লাগিয়া। তো যেগুরে পয়সা দিছইন, এগুরে তো আপনাইনতে চিনইন না, তাইন যেন আপনাইনতে চিনইন না, খালি দোয়া করবা। আইজ আমরা আবার আইছি খাদ্য সামগ্রী লইয়া লালপুল। এর আগে আরো দুইটা স্কুলো দিয়া আইছি। এখন যাইয়ার আরো এক জাগাত ফানি ভাই আটি আটি নিয়া দেওয়ার লাগিয়া। কি পরিমাণ ফেক আর ইটা তো আইজ মনে হয় পানি ছাড়িয়া গেছে। ও ভাই, এর সামনে ফিরিয়া উঠানো পানি। ও যাত্রানি ঘর বাড়ি, ওইটা পানি একদম তছনছ করি ফেলাই দিছে। ও আপনারা দেখো, গরু, ছাগল, বই সারা এরা লাগাই। হয়। ইটা বাইরা জাগা থাকি মানষে আমরারে পয়সা পাঠাই দিছইন, আপনাইনতরে সাহায্য করার লাগি। আমার এগু ভাই। ও এনতানোর লাগি দোয়া করবা খালি। এগু ভাই আমার বেমারি ঘরো, হুরুতা পালিতে পারে না। এরে, ও বাড়ি আরেগু দেওয়া যায়নি, ও এন্ডে দিগাও। আমার ভাই কি বেমারি ঘরো নাই, চাইরটা হুরুতারে গুটা বসাবো। ও ঘরো বইয়া বউত ভাইয়াইন্তে খালি মোবাইলো কমেন্ট করতা। বিলে 10 প্যাকেট, 5 প্যাকেট বাটিয়া খালি ফেসবুকো দিতরা আর আপলোড করতা ভাইরাল অইবার লাগি। আপনে নিজে বারোই এক প্যাকেট, দুই প্যাকেট বাটউক্কা, বুঝছইন না নি? ঘরো হুতি হুতি কমেন্ট করা বাদ দিয়া। আমরা ভাইরাল অইবার উদ্দেশ্যে না, আমরা ইটা ভিডিও করি ওটার লাগিয়া, ফটো করি ওটার লাগিয়া যে অন্য বিদেশ যারা মানুষ থাকইন, যারা সুখে আছইন, এনতাইন দেখতা। দেখলে হবে আরো সাহায্যর লাগি অনেক মানুষর নাম বহুত উৎসাহ বাড়িবো। ওই উদ্দেশ্য করি, বুঝছইন নি? নিয়ত সভা করিয়া যদি সম্ভব হয়, ফিল্ডো নামো। না অইলেও সামান্য কাম করো, না অইলে করো আতো ধরো, আইয়া পানিত বুড়ি যার যে মানুষ। ওই দেখইন অবস্থা, বিদেশে যেগুলো ভাইয়াইন থাকইন। ইটা পানি কিছু আজকে লামি গেছে। পয়সা যেগু দিছইন, আমরা একদম ন্যায্য জাগা থাকি পৌঁছাইয়া দিয়া। বুঝছইন না নি? আমরা একটু কষ্ট করিও, আপনাইনতর পয়সা যেখানো দেওয়া দরকার ওখানো দিয়া। ওই দেখইন নি, দেখো বাড়ির অবস্থা, ইটা খানো বারো, ইটা খানো খাইতা। ও আমার বরাক কণ্ঠ পরিবারর সৈনিক অকল ছুটিছইন পানি লইয়া। চলইন, চলইন, যাইন। আও না। জি, আপনার পানি আছে, তার নি? আল্লাহ, আল্লাহ। জি, জি। ইটা কিতা পুরা বুড়াইল আছে? না, না, ঠিক আছে, দেও। ইটা দেখছো না? আপনারা ওতা পরিবারও সাহায্য করিও। এরা অইলা খুব গরিব মানুষ, বাবা নাই, তারা মারা গেছে, মা প্যারালাইসে মারছে, তারা বোন তিন চাইরগু আছে। খুব গরিব মানুষ, নিহাত গরিব। ছেলে মানুষ নাই, রোজগারি মানুষ নাই। আচ্ছা। কেউ নাই। ঠিক আছে, আমরা পরবর্তীতে আরেকবার চেষ্টা করবো আপনাইনতরে একটু সাহায্য সহযোগিতা করার। এই পরিবারও বেতালা আর্থিক অবস্থা, আমরা গাঁওর মাঝে সারা অসহায়। অসহায় না নি? বুঝবেন না, বেতালা অসহায়। এই এলাকার নাম কিতা? মিরাদিঘির পাড়। আমরা এখন মিরাদিঘির পাড় যাইয়ার। লোয়ার পাড়া, লোয়ার পাড়া, যাও। রাইত। রাইত অই গেছে, বুঝছইন না নি? আমরা রাইত পর্যন্ত মাল বাটিয়ার। আমরা বাড়ির উঠানো আইছি, ও সন্ধ্যা পর অই গেছে। তাই আর মানে মোটামুটি একটা আমি কত দিনে গাড়ি লইয়া বার হইছি, তাইলে বাড়ি থেকে কিছু মানুষরে দিয়া যাইতাম। 2 দিন থেকে খাইল গেছি বাড়ি থেকে, মারাত কিতা করে। ওই দেখুন মানুষর অবস্থা। আপনারা একটু বেশি বেশি করি মানুষরে সাহায্য সহযোগিতা করউক্কা।